이게 아마 에스프레소 캡슐일 거고. 아, 여기에는 얼 아메리칸 스페인 아니지, 에스프레소라고 써있는 것 같은 걸 보니 색깔이 다르네. 여기가 아래가 빨간색이고 여기가 아래가 투명, 색깔이 없네. 커피 카페 필터. 너가 중요한 게 아니야. 아니 근데 들어가지 말고 다시 나오세요. 흰색 사길 잘했다. 사실 블루를 주문했다가 생각을 했어. 나는 후회를 할 것 같은 거예요. 화이트를 안 넣은 거를 너무 후회할 것 같아서. 무슨 설명서가 이렇게 두꺼워. 책이야? 짠. 코리아 206쪽. 에스파뇰 읽어볼까? 에스파뇰. 일단 물탱크랑 이거 좀 세척을 먼저 해야 될 것 같아요. 먼지가 많이 붙어있네. 밀면 되는 거야. 이거랑 이걸 잘 씻고 잘 씻읍시다. 또 뜯어도 되겠지? 이야. 오, 진한 커피향. 향 좋다. 진짜 귀엽다. 엄청 귀엽게 생겼는데요? 준비하시고 시작.